好，我鞋仔攏換好啊。阿軟，啊欲按怎掠？你這變烏的就會使掠。哦。看你看。是上恐怖的刺毛蟲。那有黑嗎？這你應該看較袂驚，我就是你一定看較袂驚呢。啊！我全部攏無啊！你來救的呢？誠久無耍爛歌。我內底有卵。你內底敢有卵？你共騙？有卵才細粒。哦，欸，彼隻足大隻，彼個是大白鷺吧？應該是，因為伊較大隻。對啊。歡迎收看《休息的彼一間》。